บุคคลใดไร้ศีลธรรม บุคคลนั้นย่อมนำชีวิตตัวเองเข้าสู่ความตกต่ำตลอด แล้วก็หาทางออกจากทุกข์บ่ได้ ฉะนั้นสิ่งที่มีคุณค่าสูงสุดในโลกนี่ ในจักรวาลนี่ คือธรรมะ คือเรื่องราวความจริงของทุกชีวิตสรรพสัตว์ ที่พระพุทธเจ้าเฮานำออกมาแสดง บ่แม่นความร่ำรวย บ่แม่นยศถาบรรดาศักดิ์ ความร่ำรวย ยศถาบรรดาศักดิ์ ตลอดทั้งอำนาจ เฮ็ดให้ตัวเองตกต่ำเข้าสู่อบายภูมิก็ได้ ยกตัวอย่างเช่น อชาตศัตรู อยากได้ยศถาบรรดาศักดิ์ อยากได้อำนาจ อยากมีอำนาจ ขาดศีลธรรม แม่นบ่ เฮ็ดให้ชีวิตตัวเองตกต่ำ ตลอดตอนที่บ่มีศีลธรรม มีแต่ความเร่าร้อนและกังวล มีแต่อยากได้อำนาจ อยากเป็นพระราชาแทนพ่อ จนฆ่าพ่อเจ้าของเอง เห็นบ่ล่ะ นั่นแล้ว แม่นสิสำนึกได้เมื่อภายหลัง แม่นสิสำนึกได้เมื่อภายหลัง แต่ว่าความตกต่ำในอนันตริยกรรมอันนั้น เป็นผลสำเร็จแล้ว ที่มีชีวิตอยู่ได้ พอสุขสบายแหน่ ก็อาศัยฟังธรรมพระพุทธเจ้า ก็อาศัยเข้าหาพระพุทธเจ้า คบนักปราชญ์บัณฑิต เห็นบ่ล่ะ จั่งพออยู่ได้ จั่งเริ่มงดศึกสงคราม เริ่มงดเข่นฆ่า เริ่มงดนั่นนี่ จนว่ากลับเข้ามาหันมาบำรุงพุทธศาสนา จนสิ้นชีวิตสุดท้าย แต่ว่าตายแล้วก็ไปนรก เห็นบ่ มันบ่ธรรมดาเด้ นะ จึงบอกว่าบุคคลใดไร้ศีลธรรม ชีวิตของบุคคลผู้นั้นย่อมตกต่ำ หาทางออกจากทุกข์ไม่ได้ สิหาทางออกจากทุกข์บ่ได้เลยเด้คนพวกนี้ นั่นแหละ จึงบอกว่าแต่ละคนเด้อ ผู้ใดที่เป็นพ่อเป็นแม่ อยากนำสิ่งที่ประเสริฐสูงสุดให้กับลูก ก็ต้องแนะนำธรรมะ เอาธรรมะนั่นแหละ วิธีใดก็ช่าง หลอกล่อมา กุศโลบายมา เห็นบ่ล่ะ นั่นแหละคือสิ่งที่ประเสริฐสูงสุดแล้ว เหมือนกันกับพระศาสดาของพุทธเจ้าเฮา ลูกเพิ่นไปขอทรัพย์สมบัติแม่นบ่ แม่เพิ่นบอกนั่นคือพ่อเจ้า ผู้อยู่ท่ามกลางสงฆ์ มีความรุ่งเรืองสูงสุด เปล่งประกายอยู่ในระหว่างหมู่ท่ามกลางสงฆ์ ลูกเอ้ย จงไปขอสมบัติจากพ่อเจ้าไป ไปขอก็ไปขอสมบัตินั่นแหละ เห็นบ่ล่ะ แต่เพิ่นคือบ่เอาให้ เอา เพิ่นคือบ่เอากรุงกบิลพัสดุ์นั่นให้ ยศถาบรรดาศักดิ์ตลอดทั้งทุกสิ่งทุกอย่างที่โลกมีนั่นแหละ คือบ่เอาให้ เพิ่นคือเอาธรรมะนั่นให้ แม่นบ่ล่ะ นั่นแหละจึงบอกว่าประเสริฐสูงสุด บุคคลผู้ใดก็ซ่าง รักบุตรรักธิดาแห่งตน ก็นำชีวิตของเขาเข้ามาสู่ธรรมะ นั่นแหละ ถ้าเขาถึงธรรมะ เขาได้ธรรมะ เขาสิมีชีวิตที่ดีขึ้น แม่นสิบ่รวยก็ช่าง หรือทุกข์ยากลำบากยากจน แต่ชีวิตของเขาบ่เป็นหมัน เขาบ่ตกต่ำ เขาสิมีเครื่องรองรับสภาวะ สภาพความเป็นจริงในความทุกข์ยากลำบากอิหยังก็แล้วแต่นี่ เขาสิมีตัวรองรับของเขาเอง คือเขามาฟัง โลกนี้เกิดมาหากินซ้ำตายคือเพิ่นว่าเนาะ เอาอิหยังกะด้อแต่เฮาก็พอมีอยู่ที่ทำกินจักเว้ย แน่ มันก็ทุเลาเบาบาง คือเอาธรรมะนี่เป็นน้ำดับไฟ ไฟราคะ ไฟความเร่าร้อนกระวนกระวาย ไฟความอยากได้ อยากดี อยากมี อยากเป็นของตัวเองได้ เห็นบ่ล่ะ นั่นแหละ จั่งว่า บุคคลใด ถ้าเป็นพ่อเป็นแม่ ก็เอาธรรมะนั่นแหละ เป็นเครื่อง เป็นอริยทรัพย์ เป็นสมบัติให้แก่เขา เพราะเขาสิใช้ชีวิตนี่ตลอดไปจนถึงที่สุดคือพระนิพพานได้ เริ่มต้นจากมีธรรมะ แม่นบ่ล่ะ เขาจั่งสิหาทางออก นั่นแหละ ถ้าฮักลูกไผก็ดี พ่อแม่ปู่ย่าตายายใดก็ดี ฮักลูกฮักหลาน ธรรมเท่านั้นเป็นของประเสริฐ นอกนั้นก็แค่ว่าหาอยู่หากินไปแค่ซ้ำตาย ส่วนสมบัติทั้งหลายที่ว่านั้น บุคคลที่บ่มีคุณธรรม ยิ่งรวย ยิ่งมีอำนาจ ยิ่งทำชั่วช้าและเลวทรามใส่ตนเองเด้ มันบ่ไปไสเด้ มันใส่ตนเองนี่เด้ เหมือนอชาตศัตรูนั่นแหละ เห็นบ่ล่ะ เหมือนเทวทัตนั่นแหละ ขนาดรวยในระดับนั้นแล้ว ก็เป็นในตระกูลกษัตริย์เหมือนกัน ก็ยังบ่พอ เห็นบ่ อยากได้ยิ่งๆ ขึ้นไปอีก จนมาทำลายพระพุทธเจ้า เข้าใจว่าพระพุทธเจ้าเป็นผู้ขัดขวาง นั่น หลายแบบ เพราะว่าบ่เข้าถึงธรรม นั่นแหละ จั่งว่า แล้วลูกผู้ใด บุคคลที่มีความกตัญญูนี่ประเสริฐ เข้าใจบ่นี่ ลูกถ้าอยากตอบแทนบุญคุณพ่อแม่ อันเป็นผู้มีคุณสูงสุดในชีวิตของเฮาเอง ก็ต้องเอาธรรมะนั่นแหละ เป็นเครื่องตอบแทนบุญคุณพ่อแม่ ถ้าพ่อแม่ อย่างน้อยๆ เพิ่นก็มีจุดเริ่มต้น แม้นสิบ่ถึงพระรัตนตรัยอันสูงสุดก็ช่าง คือบ่อาจสามารถละเลิก เชื่อผีสางนางไม้เทวดาอินทร์พรหมยมนาคหยังก็แล้วแต่นี่ แต่ว่าเวลาสิตายมาจริงๆ บ่แน่ อยากว่านี่ อาจสิระลึกนึกถึงสิ่งที่ลูกพามาก็ได้ พามาหยัง พามาฟังธรรม อย่างน้อยก็คิดถึงหลวงพ่อองค์นั้น หลวงปู่องค์นั้น หลวงตาองค์นั้น พระสงฆ์องค์นั้น มันสิตายจริงๆ แล้ว จิตมันสิแล่นหาเด้ นั่นบ่ล่ะ อันนี้คือยังบ่แน่ แต่ว่าที่แน่ๆ คือเขาละคลายความเชื่อจากสิ่งศักดิ์สิทธิ์ เขาคลายออกจากสิ่งศักดิ์สิทธิ์ เลิกเชื่อว่ามีสิ่งศักดิ์สิทธิ์ดลบันดาล เลิกเชื่อ เลิกงามยามดี เลิกเชื่อ เบิด เหลือแต่เฉพาะถือเอาพระพุทธเจ้า คือคำสั่งสอนของพระพุทธเจ้า เป็นเครื่องน้อมนำชีวิต ถึงแม้นว่าจะไม่บรรลุโสดาสกิทาคากะช่าง พ้นจากอบายภูมิ เข้าใจบ่นี่ นั่นแหละจั่งว่าพ้นเด้ เทวดาหลายๆ บางจำพวก เป็นพวกมักกินเหล้าพร้อม เป็นพวกลักยก เป็นพวกปล้นจี้ฆ่าก็มีเด้ เป็นพวกที่นิสัยบ่ดีนั่นแหละ หลอกลวงก็มี แต่บ่เคยเชื่อฤกษ์งามยามดี บ่เคยเชื่อ แต่กี้เขาถือพระพรหมเป็นใหญ่ เขาก็บ่ได้สนใจเรื่องพระพรหม เรื่องสิ่งศักดิ์สิทธิ์ เขาบ่ได้เชื่อทั้งหลายเหล่านั้น เทพเจ้าทั้งหลาย เขาบ่เชื่อ จักบ่ล่ะ แล้วบัดสุดท้ายนี่คือพวกอัน เย เกจิ พุทธัง สรณัง คตาเส นี่แหละ นะ เต คมิสสันติ อบายภูมิง ปหายะ มานุสสัง เทหัง เทวกายัง ปริปุเรสสันตติ นี่ นี่เขาเว้าเอาเองของเขาอยู่แล้ว เย เกจิ พุทธัง สรณัง คตาเส บุคคลทั้งหลายเหล่าใด เย นี่มันคือหลาย บุคคลทั้งหลายเหล่าใด ถือแล้ว ถึงแล้ว ซึ่งพระพุทธเจ้าว่าเป็นที่พึ่งอันประเสริฐสูงสุด บุคคลทั้งหลายเหล่านั้นย่อมห่างไกลจากอบายภูมินะ เนี่ย ขนาดพวกเขามันกินเหล้าอยู่เด้นี่ เดี๋ยวนี้มันก็บ่ทันได้ไปไสดอก รู้จักบ่ล่ะ มันก็ฟังอยู่นี่แหละ พวกนั้น แล้วเวลาสิตายมันคิดถึงบางที มันก็พุทธังสรณังคัจฉามิ ซื่อๆ ดิ เสร็จ ไปเลยสวรรค์ ก็ไปเป็นเทพหมู่ยักษ์ พวกนี้แหละ พวกเขาท่องๆ อยู่นี่ เห็นบ่นี่ อินทกะทั้งหลาย พวกอินทกะทั้งหลาย ลูกพระอินทร์เขาว่า ซื่อเป็นพันๆ คนพุ้น ที่เขาไปนั่นนะ นั่นแหละ จั่งว่า บางพวกที่มันตาย สมัยแต่เฮาอาจจะบ่ค่อยได้ยินปานใด นะโมพุทธัสสะ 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 ตายซ้ำ เข้าใจบ่ล่ะ ไปสวรรค์เฉยเด้ เมาเหล้า หรือเทวดาเท้าทอง เอาเทวดาเท้าทอง มันก็ยังอยู่ซุมื้อนี้เด้ มันบ่ทันได้บรรลุหยังเด้ บักห่านี่ก็เลย เทวดาเด้นี่ ด่าอยู่นี่ เมาเหล้า พุ้น แต่สมัยพระพุทธเจ้ากัสสปะพุ้นแหม มันสิไปหยัง เขาแห่งานเฮ็ดบุญกฐิน บัดนี้พอแต่เขาเจ้าเข้าวัดแล้วเขาเจ้าเลิกเด้ บ่แห่ บ่ไปเติมคือซุมื้อนี้ในวัดเด้ ซุมื้อนี้ โอ้ย พุ้น เอานักเต้นนักหยังไปโซ่หีโซ่ดาก อยู่ในอันวัดพุ้น แม่นบ่ล่ะ เขาเจ้าแห่อยู่ไกลๆ พุ้นเด้ แล้วเขาเจ้าก็ปลดภาระวางทั้งหลายเหล่านั้น ก็ถือเฉพาะของเป็นสังฆทาน มื้อนี้มา เทวดาอันนั้น เท้าทองนั่นน่ะ มันบ่ม่วน จักบ่ล่ะ เมือก่อนกูซั่น พุ้นละ มันก็สิข้ามห้วยน้อยๆ หนึ่งดอก พอดีน้ำเคิ่งแข้งนั่นแหละ พุ้นมันไปน็อก เดี๋ยวมันน็อก นอนสลบเหมือดอยู่อันอีกฟากหนึ่ง มันสิไปอยู่หัวดงปลายนามันนั่นแหละ บ่มีไผคบมันดอก มันสิเฮ็ดแม่งหยังหาตูดกินส่วนส่งขาด แต่พอดีกับหมู่ภิกษุ 30 รูปนั่นเดินทางมา บ่จักไปทางใดเนาะเฮาบัดนี้นะ บ่จักทางสิไปวัดอันนั้น สมัยพระพุทธเจ้ากัสสปะเด้นี่ เว้าอยู่นี่ บ่แม่นวัดเชตวันเด้ นั่นแหละ ถาม เพิ่นก็เลยถาม โยม โยม ทางวัด พระศาสดาไปทางใด หูมันก็แว่วๆ อยู่ว่าศาสดา เห็นบ่ ความคิดความจำของมันนึกปุ๊บถึงพระพุทธเจ้าเลย เห็นภาพพระพุทธเจ้านั่งขมออยู่ท่ามกลางสงฆ์มัน นั่งขมออยู่ มันเลยเอาตีนซี้เอาเบิ่งดูนั่น พุ้นละ พุ้นละ ความหมายมัน พวกนี้มันติงบ่ได้แล้ว บ่โตมันนี่ มันน็อก พระสงฆ์องค์หนึ่งเลยสังเกตตีน ซี้ตีนไปทางพุ้นเด้อ ข้าน้อยว่าซั่น เอ้า ไปพุ้นละเฮา ว่าซั่น เหม็นเหล้าวะ หนีก็หนีแล้ว เฮาซังมัน มันกินเหล้าวะ ก็ไปล่ะ มันตายแล้ว มันตอนเอาตีนซี้ พุ้นละ พุ้นละ อยากว่านี่ ตีนมันซี้นั่นน่ะ ความจำสัญญามัน จิตมันไปจำ แม่นบ่ล่ะ พุทธเจ้า พุ้น มันไปฮู้เมื่อวาบขึ้น อยู่ในสวรรค์วิมานชั้นดาวดึงส์ มีนางฟ้าเป็นบริวารอีก 700 ชั้น โอ้ย ยังไปมีแนวนั้นให้มันอยู่ สาวบ่เฮ็ดอิหยังจักอย่าง บักห่ามึงเอ้ย นางฟ้านี่เกิดจากเนรมิตดอก มันเป็นของมันเองพวกนั้น นิมมานรกาย พวกนี้เป็นพวกเนรมิต เป็นขึ้นมา บ่แม่นคนไปดอก ว่าไผสิไปมักมันเอา แต่แม่นคนอีหลีสิไปนำนี่ แม่นบ่ซั่น ไผสิไปมักมัน ไผสิอยากไปเป็นเมียมัน นั่นแหละ แต่นั้นมันเป็นเรื่องของบุญ เป็นเรื่องของนั้น ของเป็นธรรมชาติอันหนึ่ง นั่นแหละ จั่งว่าไผถ้าฮักลูกฮักหลานเจ้าของ ก็นำพาเขามา ไผก็ช่างที่ฮักพ่อฮักแม่ ก็พยายามนำพาเขามา ตัวเองบ่อาจสามารถแนะนำได้ ก็ให้ผู้อื่น เข้าใจบ่ล่ะ เนี่ย ให้ผู้อื่นคอยแนะให้นั่นนี่ให้ไปเรื่อย ดีกว่ามิจฉาทิฏฐิที่มืดดำบอด มิจฉาก็เอา สัมมาก็เอานี่ หรือว่าวัดก็เข้า พระเจ้าก็นบนี่ มันก็ยังมีจุดเหวี่ยงอยู่แม่นบ่ คือมันยังมีความสิฟลุกอยู่นะ มีความสิฟลุกอยู่เด้ แต่พวกถ้าถือผีสางนางไม้เทวดา ฤกษ์งามยามดี ถือพระเทพพระเจ้า เทวะเทวาทั้งหลาย จั่งซั่นน่ะ หน้าเดียวเด้ พวกนั้นลงอบายเบิดเด้ สิบอกให้ ลงหน้าเดียวเลย อบายภูมิล้วนๆ เดรัจฉาน เปรต และสัตว์นรกล้วนๆ จั่งซั่นแหล้ว คิดถึงสิ่งเหล่านั้น มันบ่ได้มีความสงบเย็นใจเด้ พวกเฮาคิดดีๆ เด้อ ตัวคิดถึงสิบวงสรวงพญานาค ยากนำเรือน แล่นหาใบตอง แล่นหาดอกไม้ของหอม แล่นหาลูกแก้ว แล่นหานั่น แล่นหานี่ แม่นบ่ ยากเด้นั่น แต่ก็ยากนำพิธี โอ้ย พ่อครูว่า ธูป 99 ดอก อันนั้นอันนี้เท่านั้น เงินบูชาครูเท่านั้นเท่านี้ แต่งทรงแต่งชุด ยากบ่ แน่แล้ว นึกถึงพุทธเจ้า หลับตาลงมันก็เห็นโลดเด้ล่ะเนาะ แม่นบ่ว่าหลับตา มืนตาอยู่มันก็เห็นได้คือกันนะ แต่เราเห็นทั้งๆ ที่หลับตาเด้ จั่งซั่นแหล้ว มันสงบเย็นใจอยู่ เป็น มันสงบอยู่บ่ล่ะ อันพวกไปสะเดาะเคราะห์ ไปบวงสรวงผี ตามศาลเจ้าปู่ตา เพื่อให้เขาเสกสรรดลบันดาล แม่นบ่ล่ะ ยากนำดอกไม้ธูปเทียนของหอม พิธีเอาขันนั่นเอาขันนี่ โอ้ย บ่ถืกนั่นนั่นแนวนี้ ใส่ชุดนั่นใส่ชุดนี่ สารพัดเนาะ จั่งซั่นแหละ บัดนี้พวกเฮาไปแนะนำพ่อแม่ที่มานั่น อย่างน้อยๆ เขาก็วัดก็เข้า พระเจ้าก็นบ เว้าเรื่องผีกูก็เว้านำคือกัน โอ้ย อีหลีเด้ หักคอเด้ โอ้ย ศาลปู่ตามันศักดิ์สิทธิ์ เห็นบ่ ลูกข้อยป่วยไข้นั่น ไปบอกไปกล่าวแล้วเซาโลด ว่าเด้ บาดมันเซา บาดมันตายเลย นั่นคือบ่ว่าซั่นเนาะ บาดมันตายเลย คันว่าผีเฮ็ดอยู่ นี่มันแปลกประหลาดเด้ อุ้ย ผีปู่ตาหม่องหั้นเฮ็ดมันตั๊ว ผีหักคอมัน ไปข้ามห้องเหนียงเขา มันไปขวางทางบันไดขึ้นเฮือนเขา แน่ บัดแนวนี้คันกะฮู้อยู่ ก็สิไปถือไปก็เผาแม่งถิ่มแล้วก็บ่เป็นบ่ ภาษามันบ่มีเนาะ แล้วแท็กซี่ เนี่ย นั่นแหละ จั่งว่าพ่อแม่ไผที่ยังมีความเชื่อเรื่องสิ่งศักดิ์สิทธิ์ เทวนิยม ฤกษ์งามยามดี ก็หยังก็แล้วแต่ เข้าวัดมั่งบ่เข้าวัดมั่ง วัดก็เข้า พระเจ้าก็นก ผีก็เอา พญานาคก็ถือ บ่แน่ ฟลุก พวกนี้ อาจฟลุกได้ แต่ว่าบุคคลใดที่ขึ้นชื่อว่านำพ่อแม่เขา อธิบายเหตุผลต่างๆ ให้เข้าใจดีแล้ว เลิกละล้างออกจากความเชื่อทั้งหลายเหล่านั้น ฤกษ์งามยามดี ดูหมอดูดวง ผีเจ้าศาล หอเจ้าปู่ตา อย่างที่เข้าใจว่าเขาดลบันดาล เลิกออกเบิดเลย นั่นคือมีพระรัตนตรัยที่พึ่ง นั่นแหละเป็นก้าวแรก แล้วก็มีแต่สิก้าวเข้าสู่ความประเสริฐ ความเจริญอย่างเดียว เข้าสู่ทางธรรมไปอย่างเดียว อย่างเดียว เขายังมีสิทธิ์ที่จะถึงพระนิพพานได้ แม่นบ่ล่ะ นั่นแหละคือเป็นต้นแรก ก้าวแรกได้แล้ว ดีบ่ดีบ่แน่เด้ ได้โสดา สกทา อนาคา ฮอดอรหันต์พุ้นเด้ แต่เฮาแนะนำ นั่นแหละ จั่งว่าผู้ใดมีพ่อมีแม่อยู่ ก็นำความรู้อันนี้ไปสั่งสอน ไปแสดงให้ฟัง หมู่พระเณรเฮาก็ดี ฝึกให้ ฝึกการทรงฌานเจริญฌาน อย่าลืมเด้อ ผู้ใดได้แล้วก็ซ่างเลย สิ่งนี้บ่หาย ตราบใดที่มีการเวียนว่ายตายเกิด มรรคะ หมายถึงหนทาง สิทธิ หมายถึงความสำเร็จประโยชน์ ฌาน มรรคสี่ชั้นสิรักษา ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ที่ผู้เฒ่าเขาเจ้าเว้าตะกี้ เห็นบ่ล่ะ เมื่อเจอเหตุการณ์ที่เฮ็ดให้จวนตัว ฌานที่เคยมีมาแล้วสิกลับขึ้นมาปกป้องเฮาเอง ความนึกความไวของจิตมันไว จักว่าล่ะ บางทีแค่ คือเคยบอกเคยเว้าเรื่อยๆ อยู่ดอก เวลารถชนกันจวนตัวแล้ว จิตยังบ่ได้ สูดลมหายใจเข้าลึกแล้วกั้นไว้ นั่นแหละ ฌาน เพ่งจิตเป็นหนึ่ง จักบ่ ปั๊บ เข้ามาโลด ถ้าคนบ่ฝึก มันคิดถึงหม่องนี้บ่ได้เด้ มันสิวีดวาดโวดวาดโวยวายฟูมฟาย เห็นบ่ แล้วถือว่าผู้ใดอยากเห็นการหยุดคิดได้ สูดลมใจลึกๆ แล้วกั้นไว้ อย่าคิด เหลือบตาเบิ่งปลายจมูกแล้วกั้นไว้ ใจสิขาด จั่งหายใจออก จั่งหายใจเข้า เข้าใจบ่ล่ะ นั่นแหละ นี่ก็เป็นอีกวิธีหนึ่ง อันนี้วิธีนี้ก็ได้มาจากหลวงปู่เทสก์ เทสรังสี จักบ่ล่ะ จับหลับมั่ง กั้นลมหายใจมั่ง ถ้ามึงอยากเห็นความว่าง มึงกั้นลมหายใจเด้อ ก็เฮ็ดเบิ่ง แต่ว่ามันกั้นบ่ได้ตลอด ที่มันสิตาย นั่นแหละ เป็นเคล็ด เป็นวิธีที่เพิ่นสอน เฮาก็เอาไปทดสอบทดลองเบิ่ง บัดนี้เฮ็ดให้เฮาสิหยุดคิดได้ทั้งๆ ที่หายใจนี่แหละ นี่ก็จั่งอีกวิธีหนึ่ง นะ สอนเอาสิ่งทั้งหลายเหล่านั้น ปกป้องคุ้มครองพ่อแม่เจ้าของได้ตลอด คือเฮาทดแทนได้ส่ำนั้น เขาเจ้าบ่รับเอง แม่นบ่ คือเฮาเอาทองให้ เขาเจ้าบ่เอาเองแหม เนาะ เห็นบ่ แท็กซี่ เขาเจ้าบ่เอาเองก็ซ่างแล้ว เฮาเอาให้แล้ว ก็ขึ้นชื่อว่า นั่นแหละ ได้ตอบแทนอยู่ บ่แน่เด้ ฝึกไป ฝึกไปเรื่อยๆ เรื่อยๆ บ่ได้ว่ามากมายนะ เริ่มจาก 1 อาทิตย์ก็ได้ สำหรับ พูดถึงว่าคนสิป่วยอยู่แล้ว จักปานนี้ เฮาไปเยี่ยมพ่อเยี่ยมแม่คนป่วย ปู่ย่าตายาย ญาติก็ตาม แนะนำเลย แนะนำแบบนี้แบบนี้ เปิดธรรมะให้ฟังพร้อม แนะนำการจะทรงฌานหรือจับลมหายใจให้เป็นพร้อม อยู่ไป คนมันสิตายแท้ๆ คนมันเบิดที่พึ่ง หมายถึงหมอก็สุดวิธีสุดปัญญาของหมอแล้ว แม่นบ่ล่ะ เบิดทุกวิธีกรรมที่ซ่อยยื้อยั้งชีวิตแล้ว กระแสเสียงธรรมที่ฟังไปใน 6-7 มื้อนั่นเอา นี่ เอาสั้นๆ เอาระยะสั้นเลยเด้นี่ ใน 6-7 มื้อมาปุ๊บ พอสิตายสุดท้ายแล้ว จิตมันสิยอมรับ มันเบิดแนวพึ่ง อยากบ่ คือพึ่งหมอก็บ่ได้ พึ่งลูกก็บ่ได้ พึ่งทรัพย์สินเงินทองก็บ่ได้ มันเบิดแนวพึ่ง มันสิยอมรับโดยตัวของมันเอง วุบเข้ามาสู่ลมหายใจ พอดีบาดสิตายก็เข้าลมหายใจเลยเด้ จั่งว่าให้ทุกคน ให้สังเกตเบิ่งคนที่ตายโดยอานาปานสติ ฟังธรรมจักอาทิตย์หนึ่ง ฟังไปเรื่อย ฟังไปเรื่อย อันนี้ว่าเอาระยะสั้น จักว่านี่ คนผู้นั้นพอตายแล้วสิเป็นดุจดังว่าคนนอนหลับ ของเสียที่อยู่ในร่างกาย มันสิบ่ เรียกว่าน้ำลายก็บ่ฟูมปาก น้ำเหลืองก็บ่ออก แม่นบ่ น้ำเหลืองบ่ออกปาก บ่ออกดัง บ่ออกหูเด้ พวกนี้ ผิวพรรณก็รู้สึกว่าผ่องใส เด่นๆ ขึ้นมาหน้า มันมีจุดเด่นๆ ขึ้นมาดอก ออกขาวเหลืองเด้ พวกนี้ จั่งซี้ เฮาจับเบิ่งแม่นเอาว่า 3 มื้อ 4 มื้อก็ซ่าง นิ่มคือเก่า นั่นแหละ พูดถึงนี่ไปดีแน่นอน เข้าใจบ่นี่ เป็นตาไปเอาฝึกให้พ่อแม่คือหยังนี่เด้ ไปก็เลย ถ้าเฮาฮักเขาเจ้าอยู่แล้วก็ต้องเฮ็ด แม่นบ่ล่ะ จั่งซั้น แม่นพ่อแม่ก็หาฮักลูกก็เอาแนวนี้ล่ะให้ลูก บ่มีหยังประเสริฐเลิศเลยยิ่งกว่าธรรมะ บ่มี แม่นเอาทรัพย์สมบัติให้เขานั่น แต่ว่าเขาบ่มีธรรมะ เขาก็ดีบ่ดี เอารวยก็ซ่างนี่ ใช้ความร่ำความรวยก็ไปข่มเหงรังแกผู้อื่น ใช้ชีวิตไปในทางตกต่ำเด้นั่น โลกอาจสิยกย่องสรรเสริญว่าเจ้า โอ้ย เป็นนายก แม่นบ่ เป็นนายก เป็นนั่นเป็นนี่ ลูกน้องบริวารหลาย เหลือเบิ่งในชีวิตมีแต่การโกง มีแต่การกินเหล้าเมายา มีแต่อยากยกย่องสรรเสริญ ผู้ใดนินทาบ่ได้ กูสูนแล้ว กูสั่งฆ่า แม่นบ่ล่ะ นั่นแหละ บ่ได้มีค่าอิหยังเด้ ทรัพย์สมบัติทั้งหลายเหล่านั้น มันบ่ได้ซ่อยป้องกันนรกได้ บ่ได้ซ่อยป้องกันเปรต สัตว์เดรัจฉานได้เด้ แม่นบ่ล่ะ มันบ่ได้ป้องกัน ชีวิตมีแต่ตกหล่มลงสู่ที่ต่ำอบาย ชีวิตมีแต่ความเดินทางเข้าสู่ความเศร้าหมอง เดินทางเข้าสู่ความทุกข์นะ หาที่สุดที่ประมาณบ่ได้อีกเด้ ถ้ามันได้ลงไปแล้วนั่นน่ะ โอ้ย มันบ่ธรรมดาเด้ เว้าเรื่องอจินไตยแปลกๆ นี่ เอา ปวกที่เฮาเห็นอยู่เดี๋ยวนี้นะ หลังจากตายแล้วไปนรก ขึ้นมาพักผ่อนเด้นั่น มาเป็นปวกอยู่เดี๋ยวนี้ ปวกที่เฮาเห็นอยู่เดี๋ยวนี้แหละ ไล่มาแล้ว แต่บางทีก็ 3 ล้านพระพุทธเจ้าแล้ว ยังเป็น เริ่มต้นแรก สูเฮ็ดหยัง มึงคือเป็นแนวนี้ กล่าวตู่ใส่ร้ายพระพุทธเจ้า นี่ แบบเทวทัต เข้าใจบ่นี่ กล่าวตู่ใส่ร้ายและพยายามทำลายพระพุทธเจ้า พวกนี้มึงเฮ็ดหยัง ตีพระอรหันต์ ไล่จูดไฟเผากุฏิวิหาร ทุบอุแอ่งน้ำของพระปัจเจก ตะกี้มึงเป็นหยัง บอกเป็นปุโรหิต ตะกี้พวกนี้มึงเป็นหยัง เป็นเสนาบดี พวกนี้มึงเป็นหยัง เป็นยศพลเอก เป็นจอมทัพ เป็นแม่ทัพ เป็นนั่นเป็นนี่ สู เอา กูสิให้โอกาส สูจื่อได้บ่ว่า สูตกนรกมาจากพระพุทธเจ้า 3 ล้านพุทธเจ้า ในช่วงสิ้นกัป อันตรธานตรกัปของพุทธเจ้าแต่ละองค์แต่ละองค์ จากนั้นสูไปไส ไปนรก จากนั้นสูขึ้นมาไส ขึ้นมาเป็นปวก บ่แม่นธรรมดาเด้ นั่นแหล้ว กลับไปกลับมากลับมากลับไป สัตว์อย่างอื่นเป็นบ่ เป็น มันหลอนแหลก อย่างว่านี่ พวกโกงแผ่นดิน โกงแผ่นดิน กินเงินสงฆ์ พวกเอาของสงฆ์ เข้าใจบ่นี่ โอ้ บ่ธรรมดาเด้นี่ ปาดโธ่ เป็น 3 ล้านพุทธเจ้า บ่ทันเบิดอยู่ บางชาติก็ไปเป็นเสือ ก็ไปกินกระต่าย ไปกัดกระต่าย ไปกัดนั่นนี่ เห็นบ่ล่ะ เขาก็บาปคือเก่าเด้นั่นน่ะ บ่แม่นได้ว่ามันบ่บาป บางชาติไปเป็นงัวเป็นควาย ไปลักกินของเขา เขามาไล่มาตี ซนเจ้าของตายก็มี ลงไปอีก นี่แหละ มันสิสลับอยู่ ตอนมันเป็นเดรัจฉานก็สลับไปสลับมานี่ จั่งว่า เฮาก็ว่าเป็นแต่ละตนอยู่ดอก แต่ว่าเฮาไปเบิ่งต้นเหตุของกรรมแล้ว สมควรแล้วนะ สมควรแล้ว หัวใจของพระพุทธเจ้าบริสุทธิ์เหลือเกิน อยากว่านี่ บ่มีหยังสิเทียบได้นะ พระอรหันต์ พระปัจเจก บริสุทธิ์เหลือเกิน แม้กระทั่งความเมตตาของพระโพธิสัตว์ บริสุทธิ์เหลือเกินในความเมตตา อย่างว่า นั่นซั่นแหละ ผมบ่เพิ่นจะไปแตะเด้ เป็นจั่งซั่น แต่เฮาบ่รู้ว่าผู้ใดเป็นพระโพธิสัตว์ เฮาบ่รู้ว่าไผเป็นอรหันต์เนาะ ทางที่ดีนั่น เฝ้าดูตัวเองดีกว่า บ่ต้องไปใส่ร้ายกล่าวตู่ บ่ต้องไปจับผิด บ่ต้องไปไล่ไผดอก คนทั้งหลายเหล่านี้บ่ได้เห็นผู้ใดเดือดร้อน เสียชีวิตและทรัพย์สินเด้ แม่นบ่ล่ะ มีแต่ซ่อยโลก ช่วยเหลือด้วยความเมตตา ช่วยเหลือด้วยความ มีความปรารถนาเดียวแค่สำเร็จสัพพัญญุตญาณเท่านั้นหนึ่งเด้ อันพระโพธิสัตว์ก็เลย เพื่อสิรื้อขนเอาหมู่สัตว์ทั้งหลายไปนิพพานเท่านั้นหนึ่งเด้ แนวอื่นมันบ่มีแฝงเข้ามาปนเด้นะ แต่เฮาบ่รู้ บางทีก็เป็นโพธิสัตว์ก็เป็นหมามั่ง เป็นกามั่ง เป็นห่านมั่ง เป็นนกขุ่มมั่ง แม่นบ่ล่ะ เป็นช้าง เป็นเสือ เป็นแมว เป็นอีเหน เป็นกระต่าย เป็นนกพิราบ นกอีจู นกแขกเต้า นกเขา เป็นสารพัด เป็นปลา ปลาดุก ปลาฉลาม ประเภทปลานี่ใหญ่สุดแค่ปลาฉลาม แต่ว่าที่เป็นสัตว์เดรัจฉานน้อยสุดก็คือนกกระจิบ น้อยสุดแล้ว นกกระจาบเลี้ยงมารดา เห็นบ่ หาอยู่หากินมันบ่ได้กินแล้ว พอดีไปหยิบ ไปกุมเอาแมงหรือหนอนอยู่ในดอกบัว มันค่ำพอดีดอกบัวมันหุบไว้ คิดฮอดแต่แม่ คิดฮอดแต่พ่อแต่แม่ พ่อแม่เลี้ยงพ่อเลี้ยงแม่จั่งซี้แล้ว ตนตื่นเช้าฟ้าวบินไปหาพ่อแม่ก่อน แม่ก็ว่า โอ้ย ลูกไปอยู่ไสมา แม่ก็ใจสิขาดแล้ว คนนั้นคนก็ว่าไป เห็นบ่ล่ะ ก็เลยบอกเรื่องราวให้ฟัง โอ้ย มื้อนั้นหาอาหารก็ยาก เลยได้ออกไปหากินไกล ไปเจอดอกบัวอยู่หม่องหนึ่ง พอดีไปกุมจิกเอาหนอนอยู่ในหั่นมา แต่ว่าหนีออกมาบ่ทัน ดอกบัวมันหุบไว้ก่อน ว่าซั่น แม่ก็ว่า ลูกเอ้ย บ่เป็นหยังดอก ให้ลูกมีชีวิตอยู่ต่อแม่ก็พอใจแล้ว ได้กินหรือบ่ได้กินก็บ่แม่นดอก ความหมาย นั่น นี่เว้าเรื่องนกกระจิบ เขาเอิ้นนกอิหยังซุมื้อนี้ อันตี๊ดๆ อันลงกินข้าว อันลงกินข้าวหน้าปังคนดีๆ เป็นกลุ่มเป็นกลุ่มมันน่ะ แม่นบ่ เขาเอิ้นนกกระจิบอยู่บ่ นกกระจาบบ่ บ่อยากว่านกเขมรวะ พวกขแมนี่มันเหี้ย พวกเหี้ยตาเดียว จั่งซั่น พวกสัตว์เนรคุณพวกนี้มันธรรมดาเด้ เนรคุณอีหลีเด้นั่นน่ะ ต้นกำเนิดมันมาจากเหี้ยเว้ย เหี้ยก็เหี้ยตาบอดตาแหม มันธรรมดาเด้ อันนี้เว้าเรื่องจริงพร้อมเด้ ระลึกเบิ่งเด้อ ผู้ใดมีแยนก็เลย ผู้ใดมีแยน ผู้ใดมีญาณก็ระลึกเบิ่งเอา แม่นหรือบ่แม่นก็ดี เนี่ย จั่งว่าพวกเฮาถ้าบ่มีธรรมแล้ว มีแต่คนใช้ชีวิตด้วยความประมาท ไม่แสวงหา ไม่นำพาตัวเองเข้าสู่ธรรมะ บ่แสวงหาธรรม บ่แสวงหาศีล ใช้ชีวิตอย่างประมาทเด้อ ถ้าบ่มีธรรม แม่นบ่ล่ะ คิดว่าบาปบ่มี บุญบ่มีดอก นรกสวรรค์บ่มีดอก นั่นแหละเอิ้นว่าใช้ชีวิตคิดก็ประมาท พูดก็ประมาท การกระทำก็ยิ่งประมาทเข้าไปอีก เพราะมันเป็นสำเร็จทางกรรม กายวาจาจิตสำเร็จรวมกันเป็นหนึ่งแล้ว นั่นแหละ บอกว่า ผู้ใดพ่อแม่ยังมีชีวิตอยู่ พยายามไปฝึกหัดให้ ฝึกหัดตัวเองบอกบ่ได้ เอาผู้อื่น เขาสิฟังผู้อื่น นั่นแหละ หลายแบบหลายอย่าง สิเว้าเรื่องหลวงปู่มั่น แม่เพิ่น แม่แก้ว แม่ นั่นแหละ แม่นบ่บุ เพิ่นบ่ฟังเด้หลวงปู่มั่นสอน เพิ่นก็ขอให้อาจารย์เพิ่นสอน ต้องหลวงปู่เสาร์สอน ถ้าหลวงปู่เสาร์ว่าภาวนาบ่ เจ้าข้า พุทโธอยู่บ่ เจ้าข้า โลด ถ้าลูกมาเอาทางอันปัญญาให้นี่ อย่ามาเว้าภาษาลูก ก็ต้องให้ผู้อื่นสอนเด้ เป็นจั่งซั้นเด้อ นี่ให้นัยยะ ให้ข้อคิด ลูกบางคนก็สอนพ่อแม่บ่ได้ เฮาก็ให้ผู้อื่นสอนเอา แนะให้ เข้าใจบ่ล่ะ แต่ว่าบางคนก็สอนได้ หังบ่เฮ็ดนำปานใด คือเฮานั่นแหละ แม่ยายนางอันนั้น มึนๆ แต่ก็เฮ็ดนำอยู่ดอก หังเถียง เถียงกับวากนี่แหล้ว กากใส่ก็หงอยไปทางใหม่ นั่นแหละ ฟังอยู่ แล้วก็เฮ็ดของลาวอยู่ดอก อันนั้นยังว่าผู้ใดพ่อแม่ยังมีชีวิตอยู่ อย่าปล่อยโอกาสไป พุทธเจ้าเกิดขึ้นได้ยาก คนแสดงธรรมของพุทธเจ้าก็ยาก คนปฏิบัติธรรมตามพุทธเจ้าก็ยาก คนกตัญญูก็เกิดขึ้นได้ยาก คำว่ากตัญญูบ่แม่นแค่ว่าเลี้ยงดูแบบใส่ของภายนอกนะ บ่แม่น อันนี้คือเฮาใส่ของภายใน หมายถึงธรรม แล้วผู้ใดนำพ่อแม่ออกจากความเห็นผิด ออกจากความเชื่อผิดๆได้ ผู้นั้นก็เหมือนกับว่าเปิดการเกิดใหม่ให้พ่อแม่ได้เลยเด้นั่น เอิ้นว่าเกิดใหม่เลยเด้นั่นน่ะ บ่ได้เกี่ยวกันเด้กับอันเฒ่าๆ 100 ปีก็ซ่างเนาะ คือเฮาอันนี้เกิดโดยอริยชาติ เห็นบ่ เกิดโดยอริยชาติ นี่เป็นหนทางของพระอริยะ อายะมัชฌิมาชาติ โอ้ บ่แม่น คนละศัพท์ บ่แม่นอายะมัชฌิมาชาติ แม่นอยู่ อายะมัชฌิมาชาติ นัตถิทานิปุนัพพโวติ หมายถึงความพระพุทธเจ้าเพิ่นอันนั้นดอก ชาตินี้จักเป็นชาติสุดท้ายของเรา บัดนี้ไม่มีภพอีกนะ เนี่ย พูดถึงพระองคุลิมาล อหิงสกะ อหิงสกะ อันเพิ่นเว้า ตั้งแต่อาตมาเกิดโดยอริยชาตินะ ที่จะจงใจทำร้ายชีวิตสัตว์เลยนั้นเป็นไม่มี ขอความสุขสวัสดี จงมีแก่เจ้าตลอดทั้งลูกในครรภ์ของเจ้าเถิดนะ ลืมแล้วเด้นี่ ว่าจั่งใดล่ะ ว่าจั่งใด แท็กซี่ มึงจื่อได้บ่ โอ้ยเนาะ พวกบ่มีสมองบันทึกหยังนี่ก็สิสูนขึ้นโลด โอ้ย บักบ่มีสมอง กูถามหยังก็ตอบบ่ได้จักอัน นั่นแหละ หาลางคนก็เอาไปเฮ็ดออกลูกงัวก็ง่ายเด้ แต่สิพูดถึงว่าสัจจายาธิษฐานนี่ใช้ได้ตลอดกัป เข้าใจบ่ แม้กระทั่งพระศรีอริยเมตไตรยเกิดขึ้น ก็ใช้ตัวนี้ได้ รู้จักบ่นี่ สัจจายาธิษฐานคือใช้ได้ตลอดกัป ในภัททกัปนี้ เมื่อสิ้นภัททกัปไปแล้วก็บ่รู้อันนั้น แต่ว่าใช้ตลอดกัป มันก็เป็นของผู้อื่นต่อไปเลยบัดนี้เนาะ ยะโตหัง ภะกินิ อริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา วโร เปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ นี่คาถาออกลูกง่าย แต่ว่าภาษาบ้านเฮา จักบ่ล่ะ อันนี้เรียกว่าสัจจายาธิษฐาน เป็นคำของอริยะเจ้า คือพระอหิงสกะ องคุลิมาลนั่นแหละ ผู้ใดอันออกลูกยากก็ท่องเอา หรือเป่าใส่น้ำมนต์หยังก็ว่าไปนั่นแหละ ตั้งแต่น้ำล้างตั่งที่เพิ่นนั่งใส่สัจจายาธิษฐาน เขาเอาน้ำล้างตั่งไปเทใส่หม่องหั้นหม่องนี้ไว้ เอาไปสาดใส่หัวงัวหัวควาย งัวควายก็ออกลูกง่ายเด้ แม่นบ่ล่ะ โอ้ย แม่นบ่ล่ะ ซั่นจะถามไผ หมูก็ออกได้คือกัน เอาไปโลดเด้อ อันนี้เป็นความจริง แล้วก็สัจจายาธิษฐานในพระคาถานี้สามารถใช้ได้ตลอดแม้กัปของพระศรีอริยเมตไตรย บ่แม่นกัป มันใช้ในศาสนาของพระศรีอริยเมตไตรยก็ได้ นี่เป็นคำรับรองของพระพุทธเจ้า ในคำที่เป็นสัจจายาธิษฐานของอหิงสกะนี้จักใช้ได้ตลอดกัป แม้ศาสนาแห่งพระศรีอริยเมตไตรโยจะอุบัติขึ้น คนที่เคยเป็นลูกศิษย์เพิ่นก็ไปเกิดพุ้นก็สิใช้คาถานี้ เข้าใจบ่ล่ะ ในการช่วยเหลือสัตว์นะ มันเป็นสัจจายาธิษฐานเด้ เป็นความหวังดี นั่นแหละ ตั้งแต่อาตมาบวชเข้ามาในศาสนานี้ สิแปลให้มันเข้าใจง่ายๆ เนาะ อันนี้ ตั้งแต่อาตมาบวชเข้ามาในศาสนานี้ ความคิดที่จะเบียดเบียนทำร้ายบุคคลผู้ใดให้เสียชีวิตและทรัพย์สินตลอดทั้งมนุษย์และอมนุษย์ คนและสัตว์ทั้งหลายเหล่านั้น เป็นไม่มี ด้วยสัจจายาธิษฐานแห่งอาตมานี้ ขอลูกในครรภ์ของน้องหญิง ตลอดทั้งน้องหญิง จงปลอดภัยด้วยเถิด พอตัดสินคำปุ๊บ แว่แว่ออกมาเลยนะ เกิดมาถูกแมงยังพวกนั้นก็เลย นั่นแหละ จังซี่นี่คือเฮาแปลแบบทับศัพท์ เพื่อเกิดความเข้าใจ แปลออกจากความรู้สึกที่ว่าเป็นแบบนั้น เฮาบ่ได้แปลเฉพาะศัพท์มันเด้ บ่ได้เรียนดอกว่าบาลีก็เลย เรียนแต่มคธเนาะ แท็กซี่ อันนั้นผู้ใดที่พ่อแม่ยังมีชีวิตอยู่ ได้มั่งบ่ได้มั่งอาจฟุก อยากบ่ ผีก็เอา พระเจ้าก็นบนี่ เอาเฮ็ดไป อย่างน้อยเฮาก็ได้เอาสิ่งที่ประเสริฐสูงสุดให้แล้ว คือธรรมะเนาะ สิเบิ่งเด้อ ชีวิตครอบครัวไผก็ซ่าง ที่ผ่านมาในชีวิตนั่นน่ะ ที่บ่มีธรรมะ ที่บ่เคยได้ ที่บ่ได้ แต่ก่อนบ่เคยได้เข้าวัดฟังธรรม บ่เคยได้มาฝึกหัดปฏิบัติธรรม คิดย้อนหลังเบิ่งเจ้าของเอง มีแต่ความสับสน มีแต่ความวุ่นวาย มีแต่ความเร่าร้อนกระวนกระวาย มีแต่ความอิจฉาริษยากัน ฟ้าวฟั่งนำเฮ็ดอยู่เฮ็ดกิน ฟ้าวฟั่งนำชื่อนำเสียง ผู้ใดมาเว้าพื้นกู ผู้ใดมาด่ากูนิดๆหน่อย บ่ได้ ผู้ใดมากระแทกกระทันกูนี่ บ่ได้ บ่ยอม เนาะ สู้กัน มึงคิดเอาดีๆเด้อ ที่สิไปคุยสนทนากันเรื่องกัน เฮาสิไปให้ทานหม่องใดฮึ เฮาสิไปสวดมนต์หม่องใดฮึ เฮาสิไปทำวัตรอยู่ไส เฮาสิไปทำบุญอยู่ไสจั่งสิได้บุญ เฮาสิ แล้วก็เว้าเรื่อง โอ้ย ฌานที่ 1 ฌานที่ 2 3 4 เว้าเรื่องธรรมะนี่ โอ้ อันนี้เป็นมโนมยิทธิ อันนี้เป็นการทรงฌาน 1 2 อารมณ์แบบนี้ ความรู้สึกแบบนี้ มีบ่ ถามเจ้าของย้อนหลังเบิ่ง ครอบครัวใดก็ซ่าง ถามเบิ่ง เฮือนนั่นเฮือนนี่มานั่งซุมกัน นั่งกินตำบักหุ่งซุมกัน แล้วก็คุยกันเรื่องธรรมะ มีบ่ บ่มี บัดนี้พวกเจ้าแยกตัวออกมาได้นั่น เอ้า ต่างกันบ่บัดนี้ ถ้าตายตอนนั้นคิดว่าเจ้าของสิไปไส นรกล้วนๆก็แล้วกันน่า ถ้าตายตอนนั้น เนาะ ตัดสิน บ่มี ไปก๊อกก่อน ฟ้าวได้กินข้าวแซ่บ ซกงก ซกงกไปล่ะ แม่นบ่ล่ะ ไปเป๊กกับพ่อเฒ่าเพิ่น แล้วก็คุยกัน เป็นจั่งใดมื้อนี้ ดำนาแล้วล่ะบ่ โอ้ย น้ำแห้งบะ หม่องหั้นหม่องนี้ สิเฮ็ดจั่งซั้นจั่งซี้ แม่นบ่ล่ะ ได้หยังกิน ตั๊ว เอิ้นกัน เนาะ นี่ มีแต่โครงไก่ นะ คนได้ปิ้งปลา บางคน โอ้ จักสิเอาหยังไปกินล่ะกัน อันนี้แหละ ปิ้งดูก ปิ้งคอไก่ เห็นบ่ จั่งซี้ อันก็หมกหน่อไม้ ตำบักหุ่ง ตำบักถั่ว จั่งซี้แหล้ว เอิ้นกัน ใส่กัน เป็นจั่งใดมื้อนี้ซั่น เขาเดียวก็ มานี่ มานี่ สิเว้าหนึ่งให้ฟัง อีห่านั่น โอ้ย ลักหน่อไม้เก่งๆ เห็นบ่ล่ะ อย่าให้มันไปไกลเด้อ มื้อนั้นไป ครกข้อยก็เสีย สากข้อยก็เสีย ผงชูรสข้อยเอาเหน็บไว้หั่นน่ะ อีนั่นไปน่ะ ผ่านนี่เหี่ยโลด เสียโลด โลดแล้ว มีแต่แนวหมู่นี้เด้ เนาะ เขาเดียวก็เอิ้นกัน ไปหาไต่เขียด นาผู้นั้น นาผู้นี้ กบหม่องหั่นห้วยนี้ แน่ ใส่เบ็ดใส่ทางนี้ล่ะนี่ มีแต่แนวนี้เด้ เดี๋ยวเอาของอันนั้นมานำบ่ล่ะ สูเอาวิงเอาแหงไว้ใส่ ใส่หม่องหั่น ใส่ปลาเฮ็ดล้อมหม่องหั่นหม่องนี้เนาะ ใส่ตงหม่องหั่นหม่องนี้เด้ มีแต่เรื่องมื้อนี้ก็แล้วกันนะ ตามฤดูมันนั่นแหละ ตัวฮอดอันเริ่มต้นเป็นจั่งใด กล้าพอแล้วบ่ ตกกล้าแล้วแล้วบ่ โอ้ย เขาหว่านเอาอันนั้นอันนี้ไป น้ำท่วมหว่านบ่ได้ อันนี้น้ำแห้งโพด นี่ถ้าเอาเรื่องมื้อนี้แหละ แล้วก็เว้าเรื่องเป็นได้จ้างรถเขาเข้าไปว่า โอ้ย เล่นโตคือหยังนี่ ตัวมันมีแล้ว เนาะ แต่สั่งตะกี้นั่นนะ แต่ตอนมันบ่มีรถนั่นน่ะ มันมายืมคาดเฮาไถเฮาควายเฮาไปไถซอยมัน เดี๋ยวนี้มีรถแล้วมันเบิ่งดอกแล้วบัดนี้ มีแต่แนวหมู่นี้ แม่นบ่ ตามฤดูมันนั่นแหละ บัดนี้ก็จ้างกันหลกกล้า มัดละ 5 บาท ท่อแขนนี่ก็ว่าเด้ อีห่านั่น เอ้ย เฮ็ดจั่งก็ได้เอามันนั่นแหละเด้ เนาะ บ่ ดำนา แต่อยู่แล้ว แต่ว่า 5 บาท เอิ้นอีนั่น อีนั่นมันเฮ็ดจองโตม ไงห้าว เฮ็ดดีดีเด้ ว่า นี่มีแต่แนวมื้อนี้ล่ะ ดำนาก็มี ยังสร้างนานั่นแหละเนาะ แม่นบ่ น้ำหมูสองเป็นเครื่องตัดสิน มีบ่ สองเป็นสี่ โอ้ย อาการแบบนั้นแบบ วาบเข้ามา ทางนั้นนี่ ภาวนาจั่งซี้ สิบอกมีจักเทื่อบ่ เจ้าของเบิ่งแหน่เลย แหมมึงหยัง สิไปมีอิหยัง จักหยัง พวกบ่จักเกิด บ่จักว่าเจ้าของเป็นคนหรือเป็นหยังซ้ำหั่นเนาะ จั่งซี้ ยามดำนา ถ้าจ้างเป็นรายวันก็อีห่านั่นยืนค้ำแต่บักจก ค้ำเว้าเก่ง เก่งแกงกายอยู่ว่าซั่นก็มีเด้เนาะ พวกไปกู้มัน ถอนมันตะกี้ ค้ำบักจกคุยสารพัดนั่นแหละ นั่นแหล้ว มีแต่เรื่องแนวนี้เด้ล่ะ ถ้าคนบ่มีธรรมะดอก แม่นบ่ นั่นแหละ จั่งว่า สิมีหยัง จะจับกลุ่มกันก็เว้าพื้นกัน ห่าลางคนก็เอาลูกเอาหลานเจ้าของมาอวด อวดชาติ อวดตระกูลเจ้าของ กูเป็นเด้ โอ้ย พวกนั้น คนสิลัก เขาหาลักอยู่ ตัวลักอยู่ นี่แต่สันดาน นั่นแหละ ตระกูลนั้น เขาพื้นลูก ก็อวดลูกอวดหลานเจ้าของ บางคนก็เว้าให้ลูกหลานพื้นนั่นแหละ มีเท่านั้นแหละ เด็กน้อยหลานน้อยๆ 2-3 ปี ตีกัน พ่อใหญ่ก็ผิดไปนำกันบาดนี้ โอ้ย ธรรมดาบ่ นั่นแหละ นั่นแหละ คิดเบิ่ง ชีวิตพวกเจ้าผ่านมาเป็นแนวใด ให้อภัยกันเป็นอยู่บ่ ถามตาสินจั่งซี้ บ่ได้รู้จักหยังเด้นั่นน่ะ ขุดมาจากนรกขุมที่ 18 ขุดมาจากพวกนั้นเบิด อีบูดก็จนเป็นหน้าจั่งซั่นนั่นแหล้ว มันไปเป็นบุ มันสิเป็นหน้าขยะแขยง เป็นคือบ่งหาน ก็บ่มีผู้ใดกล้าหยอกเด้ เป็นตัดไม้จัก 3 เมตร เหยาะเบิ่ง แม่นคนบ่นอนี่ อุ๊ย ว่าดึง โอ้ย แม่นอยู่ คือคนจักหน่อยอยู่ ซั่นแหล้ว ชีวิตมันคือสิเคร่งเครียดคัก ตลอดจะเกิดมาพุ้นล่ะ มีแต่เรื่องแต่ราว หาอยู่หากินกันยากลำบาก จั่งซั่นแหล้ว มีอิหยัง แต่ว่าไปวัดก็ไปเว้าพื้นกัน ไปแต่เว้าพื้นกัน จับผิดผู้นั้น จับผิดผู้นี้ เรื่องนั้นเรื่องนี้ แล้วก็ขอตะพึดตะพือ ไปยังผีไปยังเปรตเนาะ ไปยังเปรตตั๊ว ว่าแต่ทานอิหยังเข้า ขอร่ำขอรวย ขอได้ผัวหล่อๆ มื้อนั้น ธรรมดาบ่ จั่งซั่นแหล้ว โอ้ ชีวิตมันเป็นตาเหลือโตนอยู่ มีแต่แนวยากๆ จนว่าหน้ายากเท่าเดี๋ยวนี้แหละ เทิงบูดเทิงยาก ชีวิตมันลำบาก ก็เป็นตาเหลือโตนอยู่ดอก ผู้ใดซูนบ่ได้เด้ เว้าหยอกก็เป็นเว้าฮ้ายเด้ เขาเว้าหยอกจั่งซี้ปุ๊บ กึ่งใส่เขาเฮ็ดตายสิเงี้ยงใส่โลดเด้ เลยเป็นแบบนี้แหละ หน้าตาก็เลยบ่เป็นตาเข้าใกล้เด้ ระวังดี ปั๊วใส่โลดแล้ว นั่นแหละ เป็นตาเหลือโตนดอก ก็เหลือโตนมันนั่นแหละ ชีวิตหาความสุขบ่ได้ บ่ฮู้จักเด้นั่นน่ะ หมกมุ่นอยู่ในกองทุกข์ แต่ว่าเจ้าของมีความสุข บ่แม่น ต้นนี้ แนวสิมีหยัง จอบก็สิเมี้ยนผู้นั้นเมี้ยนผู้นี้ หาก็ยิ้มบางปี 2 ปีนี่หนึ่งเด้ บ่ธรรมดาเด้ พวกนี้ นั่นแหละ คิดเบิ่งเด้อ ตั้งแต่ชีวิตผ่านมานี่ แม่นอยู่บ่ล่ะ ฮอดยามเก็บเห็ดก็แล่นเก็บเห็ดแย่งกัน ก็เว้าพื้นกัน อีห่านี่กูจองไว้แล้ว เขาว่าเด้ หม่องเพิ่นเคยเห็น เขาเอาก่อนแล้ว อีนั่นเอาก่อน อีนี่เอาก่อน เฮ้ย จะเป็นตาซังเลย เฮ้ย ธรรมดา เป็นจั่งซั้นแหละ นั่นแหละ ชีวิตที่บ่มีธรรมะ ชีวิตที่บ่มีคุณธรรมนำครอบครัว เป็นแบบนั้น มีแต่เรื่องซีเรียสใส่กันเด้ ฮู้อยู่บ่ อันตายไปจั่งซั้นแล้วมันสิไปจั่งใดเนาะ และบ่มีหม่องวางจิตวางใจ บ่มีหม่องปลงเอาอิหยังซะเลย มีแต่อยากได้ ตั้งแต่ตื่นขึ้นคิดแต่เรื่องสิไปหาเงินหาทอง หาได้หาดี มีเป็นคิดแต่เรื่องซังผู้นั้นไปผู้นี้ แต่สิไปหาผู้นั้นผู้เฮาพอใจก็คือมีผลประโยชน์ไป คิดถึง ตั้งแต่ตื่นขึ้นพุ้นล่ะ ไปเห็นกันแล้วก็คุยกันอีกเรื่องหนึ่งไปเด้ จนเฒ่ามานอนก็นอนคิดคุยกัน อุ้มอิ่ม อุ้มอิ่มเรื่องนั้นเรื่องนี้ ไปหาผู้นั้น ไปหาผู้นี้ ไปเอานั่น อันนั้นอยู่หั่น อันนี้อยู่นี่ ฮอดยามหาเห็ดก็คุยกันสิเรื่องไปหาเห็ด ดีบ่ดีก็หม้อแบตใส่หัวไต่เห็ดอีกพุ้นนะ มันบ่ธรรมดาเด้ โอ้ย ภาษาหากินซ้ำตายนี่ กระดอกกระเดียแต่คนนี่เนาะ รถแท็กซี่ สิเบิ่งได้ไปหยัง พระพุทธเจ้าเฮารวยกว่าหมู่เด้ เพิ่นคือถิ่มได้วะ เพราะเพิ่นเห็นความจริงเนาะ ขุมทองสี่ขุมนี่ ขุมละโยชน์เด้ กว้าง ลึก และยาว 16 กิโล ในสี่ขุม เป็นสหชาติเกิดพร้อมพระพุทธเจ้าเฮานั่น หักเอา คือไปเก็บเอาแท่งหนึ่งป๊อกมานี่ เกิดขึ้นปุ๊บทันทีโลด แล้ว นั่นแล้วเขาเจ้าสั่งสมมาขนาดนั้นเนี่ย แล้วจั่งว่าเขาเจ้าก็ถิ่มได้ พวกเฮามีอิหยัง เฮาเหลียวบ่เห็นเลยเด้ว่าสมบัติเฮาอยู่ไส แม่นบ่ล่ะ เพิ่นนั่นน่ะ สิได้เป็นฮอดจักรพรรดิพุ้น แม่นบ่ซั่น ของเฮามีนิดหน่อยมันก็เถียงกันว่าซั่น ครอบครัวใดตระกูลใดที่บ่มีคุณธรรม บ่มีธรรมะนะ ลูกพ่อแม่เดียวกันนั่นแหละ ฆ่ากันแย่งขี้ดินกัน แม่นบ่ล่ะ สู้กันเอาเป็นเอาตายเด้ กับผู้อื่นนี่ย้าน แต่ว่ากับเอื้อยน้องเจ้าของนี่ อ้ายเอื้อยเจ้าของ สู้กันคือเอาคอขาดพุ้นเด้ บ่ธรรมดาเด้เนาะ แม่นบ่ล่ะ บ่มีผู้ใดมาฆ่าอันเฮาได้ปานใดส่ำพี่น้องเจ้าของฆ่ากันเองดอก บ่มี มันธรรมดาบ่ แย่งกันประหัตประหารกัน ตอนเป็นเด็กน้อยอยู่นำกัน ฮักกันอยู่เด้ พอแต่ไปเป็นผัวเป็นเมียไผมันแล้ว เอาละบาดนี่ เป็นคนใหม่แล้ว เป็นศัตรูคู่อาฆาตแค้นกันไปเลยเด้ ถึงกับฆ่ากันได้ แย่งกัน โอ้ย ภาษาเพราะฉะนั้นหนึ่งเนาะ นั่นแหละ จึงบอกว่าครอบครัวใดที่บ่มีธรรมะ บ่มีหม่องพักใจ ความคิดนี่หาที่พักบ่ได้ ใจนี่หาที่พักบ่ได้ มีแต่ความเร่าร้อนกระวนกระวาย ในความอยากได้ อยากดี อยากมี อยากเป็นนั่นนั่นนี่นี่ เห็นเขาได้ดีกว่าก็อิจฉาริษยา นำมาคุยกัน ในพี่น้อง ในลูกหลาน ในเฮ็ดซังเขาก็มี ถ้าว่าเขาไปหาเงินหาทองได้มาทางนั้นนะ ร่ำรวยแน่ มันสิเฮ็ดหยัง ขายยาบ้าล่ะ ว่าเด้ จักจริงบ่จริงก็บ่รู้ล่ะ แต่ขายยาบ้า ค้าของเถื่อน ลักมามี ไปจั่งซั้นเด้ เลยซึมซาบให้ลูกเต้าเหล่าหลานฝังไปในแนวจั่งซั้นเนาะ นั่นแหละ ไผฮักพ่อฮักแม่ก็ธรรมะน่ะ ประเสริฐสูงสุดแล้ว หนทางชีวิตของเขาเจ้าต่อไปในภายภาคหน้า ก็มีสู่สุคติโลกสวรรค์พรหมโลกตลอดทั้งถึงปรินิพพานได้ บ่แม่นว่าแต่ชาตินี้ แม้นว่าเขาบ่ถึง เขาก็สิได้เริ่มต้นเหมือนกับคนเพิ่งเกิด จักว่าล่ะ นั่นแหละ เกิดโดยธรรมมันคนละอย่างกันเด้ ไผฮักลูกฮักหลานก็นำเขามาตั๊ว นำเขามาฟัง นำเขามาฝึกหัด มาปฏิบัติ แทรกซึมไปเรื่อย คบกับคนเช่นใด อุปนิสัยสันดานก็คอยเวียงไปหาบุคคลเช่นนั้น คนมีเมตตา คนให้ทาน คนหยังก็ว่าไป เขาจะคอยแทรกซึมเอาเองดอก อุปนิสัยอันนั้น นั่นแหละ เพิ่นจั่งห้ามบ่ให้คบคนพาล แม่นบ่ล่ะ คบคนพาล สันดานหยาบ คือเทวทัตนี่ อชาตศัตรู เห็นบ่ ก็จนว่าฆ่าพ่อเจ้าของได้ แม่ก็จนตรอมใจไปนำ มันธรรมดาเด้ แม่ก็ตรอมใจนำเด้นั่นน่ะ สิไปขอสถาปนาตัวเองเป็นกษัตริย์ ไปขอพรกับแม่ แม่สาปแช่งซ้ำ จั่งซั้นแหล้ว แม่ว่าสิบ่เคยกล่าวคำร้ายๆ กับลูกให้ได้ยินใส่หูนี่ ได้กล่าวเลยในมื้อนั้น นี่ธรรมดาบ่ มันเป็นมาแต่ในท้องพุ้นเด้ พอแต่มาจุติในท้องแม่ อยากกินเลือดพ่อนี่ มันเป็นธรรมดาเด้ แพ้ท้อง แต่ว่าแพ้อยากกินเลือด ได้กรีดเลือดให้ลูกกิน เมียจั่งเซาแพ้ท้องแหม นั่นแหล้ว คนอัปรีย์จัญไรคือมาเกิดเป็นแมงแนวนั้นแหละ กรีดเลือด พ่อได้กรีดเลือดให้เด้ จั่งซั้นแล้ว บัดนี้พระศรีวลีมาเกิด มีแต่แนวดีๆ คนอยู่หั่นก็รู้สึกว่าดอกไม้ก็เบ่งบานเอง ไปหาอยู่หากินหาเงินทองได้ก็รู้สึกว่ามีลาภเกิดขึ้นเด้ ใน นั่นแหละ คนรวยไปเกิด คนมีบุญไปเกิดหม่องใดก็สถานที่นั้นดีขึ้น แม่นบ่ล่ะ นั่นแหละ มีแต่คำกล่าวใส่กันดีๆ นะ เว้าถึงกันดีๆ แล้วจั่งซั้นแล้ว นั่นแหละ มันเป็นมาแต่พุ้นแหละ ถ้าเฮาบ่สั่งสมเนาะ อุปนิสัยแนวนี้ บ่เริ่มเดี๋ยวนี้ สิเริ่มแนวใด พ่อแม่ไผยังเป็นมิจฉาทิฏฐิอยู่ มิจฉาทิฏฐิอย่าลืมเด้ มีชีวิตที่ตกต่ำ ร้ายกาจ หาทางออกจากทุกข์ จากการเวียนว่ายตายเกิดบ่ได้เลยเด้ มิจฉาทิฏฐินี่ ร้ายยิ่งกว่าอนันตริยกรรมที่ยังไม่สำนึกจากมัน อนันตริยกรรมที่สำนึกแล้ว เทวทัตก็สำนึกแล้ว ยังมีวันที่สุด แสนพุทธเจ้าต่อไปข้างหน้า ยังสิบรรลุเป็นพระปัจเจกองค์หนึ่ง ชื่ออธิกะ ก็ถวายกระดูกคาง กับเปลี่ยนจิตได้ เข้าใจบ่ล่ะ อชาตศัตรูหมื่นพุทธเจ้านะ ส่วนกิญจะมานิมกากับมาคันธิยะนี่ ไม่รู้ ล้านล้านพุทธเจ้า จักมันสิเปลี่ยนบ่นั่นน่ะ เข้าใจบ่นี่ ขนาดนั้นเด้ สองนางอันนี้ นั่นแหล้ว จันทกุมาร สุปพุทธะ มื้อนี้ จันทกุมารกับแผ่นดินสูบ สุปพุทธะกับแผ่นดินสูบ มาคันธิยะ อันนี้ก็ถืกประหาร พระเจ้าอุเทน เฉือนเนื้อออกไปปิ้งไปกี้มายัดใส่ปาก ลาวสูนคักหลาย ธรรมดา เจ้าอุเทนเฮ็ด อันนี้ เจ้าอุเทนเอาเนื้อไปทอด ตะกี้มีน้ำมันพืชอยู่บ่ บ่มีนาเนาะ ต้องเอาไปกี้ใส่ขี้เถ้าเนาะ แล้วมาแดกใส่ปากมัน อีห่านี่ จั่งซั้นล่ะ ส่วนอันมาคันไอ้นั่นแผ่นดินสูบ บัดนี้ กิญจะมาเดวิกา จั่งซั้นแหละ จั่งว่า คนมีบุญบารมีไปเกิดหม่องใด สถานที่นั้นก็เกิดเป็นมงคลในชีวิต ในครอบครัว ในอิหยังก็หลายๆ อย่างนั่นแหละ มีเสียงส่องๆ สรรเสริญซึ่งกันและกัน แต่คนในหั่นก็รู้สึกว่าทำมาค้าขายหยังก็เกิดดีไปเบิด พระสีวลีเพิ่นก็อยู่ในตระกูลพระพุทธเจ้านี่เด้ รู้จักบ่ล่ะ ก็เป็นญาติในตระกูลของกรุงกบิลพัสดุ์นี่เด้ บ่ได้ไปเกิดหม่องอื่นเด้ พระนันทะมาเกิดเป็นบุคคลอันเป็นที่รัก หรือนางรูปนันทามื้อนี้ พอถ้าเกิดมานะ คนยิ้มแย้มแจ่มใส หมายถึงจุติเข้าสู่ครรภ์มารดา แม่เพิ่นแล้วนะ น้องพุทธเจ้าเบิดละมื้อนี้ คนพอแต่มาจุติชึดนี่ คนนี่มีผิวพรรณกับผ่องใสไปนำกันโลด มันแปลกประหลาดอยู่ เวลาคุยกันก็เว้ากันม่วนๆ ไปได้ลา อีลา บ่แม่นอีห่าคือเฮาเด้ เว้าม่วนใส่กัน นั่นแหละ ก็เลยเกิดออกมาเป็นคนรูปงาม เรียกว่ารูปนันทะ มื้อนี้แหละ สีวลีมื้อนี้ไปค้าขายทางใดก็ซ่าง อยู่ในตระกูลเพิ่นเอง ในครอบครัวเพิ่นเองนี่ ได้กำไรโลด จั่งซั้นแล้ว แต่ว่าก็บาปกรรมอันหนึ่งที่เฮ็ดไว้ ท้องอยู่ในท้องแม่นั่นน่ะ ถึง 7 ปีนั่นแหละ 7 ปี 7 เดือน 7 มื้อ บาปกรรม เพราะว่าการผิดพลาดในการไปล้อมวังเขาไว้ ก็แม่เพิ่นนั่นแหละ สมัยนั้น แม่เพิ่นเป็นผู้สั่งลูกให้เฮ็ดจั่งซี้ พ่อเพิ่นแท้ๆ ก็พระพุทธเจ้าเฮาซุมื้อนี้แหละ สมัยนั้น คนละสมัย แหละ แต่ว่าอันใดก็ช่างเถอะ ถ้าเฮาได้สั่งสมสิ่งที่มันเป็นบุญเป็นกุศล สั่งสมธรรมะ ให้เข้าใจความจริงของชีวิต เพราะธรรมะคือความจริงของทุกชีวิตสรรพสัตว์ กระทำกรรมใดเอาไว้ ย่อมได้รับผลของกรรมนั้นๆ สืบไป ได้สัตว์โลกเป็นไปตามกรรม คือการกระทำของตนเอง เกิดมาแล้วที่จะไม่แก่ไม่เจ็บไม่ตาย ไม่มี บ่มี ไม่ว่าคนหรือสัตว์ จะเรียกว่าศาสนาใดศาสนาหนึ่งก็ไม่ใช่ มีแต่ธรรมะเท่านั้นเป็นความจริง พุทธะนี่ หนทางของผู้รู้ เรียกว่าศาสนา หนทางของผู้รู้ตามความเป็นจริงเนี่ย ก็คือธรรมะบัดนี้ สัตว์เดรัจฉานทำบาปก็ได้บาปเหมือนกัน นึกบุญกับบุญคือกัน เห็นบ่ล่ะ นั่นแหละ ในอดีตนิทานก็มีตั้งหลาย เทวดาไปเป็นกบก็มี พอจำเสียงพระเพิ่นสาธยายธรรมสวดมนต์นั่นแหละ ตายในขณะจิตสุดท้ายที่นึกถึงสวดมนต์ ว่าเป็นเทวดา หมาโฆสกะเทพบุตร ผู้ประกาศทางบุญ เฮา ศัพท์คนซุมื้อว่าโฆษก โฆษกมาจากไส ภาษามคธบาลีเบิดเด้นี่ โฆษกก็มาจากโฆษณา ผู้เป่าประกาศ แม่นบ่ล่ะ ผู้ประกาศข่าว คือหมานี่ พระปัจเจกออกมาบิณฑบาตปุ๊บนี่นะ มาแล้ว มาแล้ว มันไปเอิ้นคนมาใส่บาตร บาดเพิ่นกลับไปจำพรรษาในภูเขาคันธมาศ หัวอกแตกตายนะ คิดฮอด ตายด้วยความปลื้ม จักว่านี่ พุ้นก็ไปเป็นเทวดาอยู่โฆสกะ ซะแล้วปลาดุก สวดกุศลาตัวปลาดุกก็เลย อันแล้วก็มาเป็นพระองค์หนึ่งอยู่นี่ บ่แม่นอยู่นี่เด้ ยุคสมัยนั้น อยู่นี่อิหยังบ่แล้ว ขี้ฝอยมันต้องทางใด นั่นแหละ แต่ว่าสั่งสมไว้เถอะ เฮาก็สิ ถึงจะช้า แต่ว่าเฮาก็ค่อยๆ เดินทางเข้าสู่ที่สูง สูงสุดจนถึงพระนิพพาน พวกนั้นบ่ต้องไปสนใจว่าร่ำรวยหรือยากจนดอก เพราะธรรมะบ่แบ่งแยก บ่แบ่งแยกมรรคผลนิพพาน จักบ่ บ่ได้แบ่งแยกมรรคผลนิพพานเด้ นี่หนทางแห่งพระนิพพานนี่ คนจนก็ปฏิบัติถึงพระนิพพานได้ คนรวยก็ปฏิบัติถึงพระนิพพานได้ ไม่แบ่งแยกเรื่องศาสนา ขอให้เป็นมนุษย์เถอะ เข้าใจบ่ล่ะ สมบูรณ์ด้วยสติปัญญาเหมือนกัน เพียงแต่ว่าบ่มาฝึกหัด บ่มาฝึกฝนตนเองเท่านั้น นั่นแหละ ธรรมะบ่เคยแบ่งแยก ทำบาปก็ลงนรกเหมือนกัน ศาสนาใดก็ซ่าง บ่ได้เกี่ยวคำว่าศาสนา แต่ว่าเว้าเรื่องศาสนาซื่อๆ ศาสนาใดก็ซ่าง ทำบาปก็ไปนรกโลด ถ้าศาสนาที่พวกถือเทวนิยมทั้งหลาย มีความเชื่อว่าพระเจ้าเป็นผู้ดลบันดาล สิ่งศักดิ์สิทธิ์ดลบันดาล นั่นแหละ แค่นี้ก็คิดบ่ออกบ่ ถ้ามันดลบันดาลได้จริงนั่นน่ะ คือบ่เฮ็ดให้บ่มีสงคราม เป็นหยังคือบ่ให้พระเจ้าดลบันดาลให้หายออกจากสงคราม ความอดอยากแห้งแล้ง ความมีโรค ความอุทกภัยน้ำท่วม ความไฟไหม้ ความลม โห ของเขาหังลมหลายบาดนี้เนาะ ลมพวกเขามันเป็นลมสลาตันเด้ ชื่อศัพท์ภาษามคธสมัยนั้นเอิ้นลมสลาตัน มันมีอยู่แล้วตะกี้ก็เลย ลมหัวกุดใหญ่ ทอร์นาโดนั่นน่ะ ซุมื้อเอิ้นทอร์นาโดนั่นน่ะ พัดคนตายได้นั่นน่ะ มีมาแต่เก่าพุ้น เป็นหยังคือบ่ให้พวกเขาเสกให้มัน หรือดลบันดาล บ่ให้มีสงคราม บ่ให้มีแผ่นดินถล่ม บ่ให้มีน้ำท่วม บ่มีฟ้าผ่า บ่ให้มีโรค บ่ให้มีความอดอยากและแห้งแล้ง บ่มีคนพิการ บ่มีคนหูหนวก บ่ให้เจ็บ บ่ให้ไข้ บ่ให้ปวด บ่ให้ป่วย เป็นหยังคือบ่มี เป็นหยังคือบ่ดลบันดาล ถ้ามันมีมาล่ะ นั่นแหละ มันต่างกันเด้บัดนี้ พุทธะนี่รู้ตามความเป็นจริงเด้บาดนี้ ทั้งหลายนี่ล้วนแล้วแต่เกิดขึ้นจากการกระทำของเฮาเอง สัตว์โลกได้เป็นไปตามกรรมแบบนี้ พวกเจ้าเคยมีความสมรู้ร่วมคิดนำกันแบบใด ก็ไปเกิดนำกัน ธาตุเสียย่อมไหลเข้าสู่ธาตุเสีย หมายถึงความรู้ที่เสียๆ ความรู้ที่เป็นมิจฉา ย่อมไหลไปเข้าไปสู่มิจฉาเหมือนกัน นั่นแหละ ประเทศไทยเฮาโชคดีขนาดใดแล้ว มีการฝึกหัดปฏิบัติธรรม หลายๆ อย่างในภัยพิบัติรอดได้โดยพระอริยะเจ้า ผู้ทรงฌาน ผู้มีฤทธิ์มีเดช จักว่านี่ มันแปลกประหลาดว่าซั่น ลมพายุใหญ่มา วื้อๆ มานี่ เขาคาดคะเนว่าต้อง 3 มื้อแล้ววะ พุ้น เพ่นนึกซื่อๆ ไปทางใหม่พุ้น ไปหม่องคนบ่มีศีลธรรม มันก็ไปเด้ล่ะ ซั่นแล้ว ผู้เพิ่นมีฤทธิ์มีเดช อยากบ่ล่ะ หลายอย่างอยู่เด้อ แผ่นดินแทนที่สิถล่มลงใหญ่ๆ นี่ ยุบลงหน่อยๆ ก็ได้ แน่ ไปจั่งซั่นแล้ว อันนี้เป็นอจินไตย บ่เป็นแต่ความคิดดอก เพิ่นเฮ็ดได้ เฮาเฮ็ดบ่ได้ แต่เฮาพอรู้ดีรู้ว่า มันเป็นเพราะว่าฤทธิ์แห่งอริยะทั้งหลาย ผู้เพิ่นมีความเมตตาสูงสุด เอาชีวิตแลกก็ได้ เพื่อบ่ให้คนตาย เข้าใจบ่ล่ะ นั่นแหละ เป็นจั่งซั่น แทนที่แผ่นดินสิถล่มอย่างใหญ่ น้ำสิท่วมคนตายบักหลายๆ คือเขาก็บ่แม่น เห็นบ่ ของเขาเจ้ามันแม่นธรรมดาเด้เนาะ ตายเป็นพันเป็นพันนะ แต่ว่าฟ้าผ่าก็บ่ เฮ้ย เป็นตาย้านคืออย่างนี้เนาะ แผ่นดินถล่มก็ถล่มเบิดบ้านเบิดเมืองเอาโลดจ้ะ แต่ว่าแห้งแล้งอดอยาก เห็นบ่ ทั้งแอฟริกา เอธิโอเปีย แมงวันเจาะนำดังนำปาก ตาจื้อตาจื้นเปื่อยอยู่ซั่น อดหิวโซ เห็นบ่ นั่นแหละพวกธาตุเสียย่อมไหลเข้าสู่ธาตุเสีย เฮาเหลียวเบิ่งในปัจจุบันนี่น่าสงสารเนาะ เดี๋ยวโตนสะเทือนเข้ามาในหัวใจนั่นน่ะ โอ้ยเนาะ นะ มันสะเทือนเด้ บ่อยากให้เห็น กูบ่อยากเห็นความอดอยากแห้งแล้ง กูบ่อยากเห็นคนฆ่ากัน บ่อยากเห็นความอดอยากแห้งแล้ง บ่อยากเห็นน้ำท่วม บ่อยากเห็นภัยพิบัติ บ่อยากเห็นคนป่วยเป็นโรค บ่อยากเห็นเลย บ่อยากมี นั่นแหละ จั่งซั้นแล้ว ถ้ากูดลบันดาลได้ นี่ เห็นบ่นี่ เขาคิด กูสิเฮ็ดให้คนเสมอกันเบิด บ่มีผู้ใดทุกข์ บ่มีผู้ใดเจ็บปวดป่วยจักคนเลย พู้นแหละ แต่ว่านี่มันบ่เป็นไป ธรรมะคือธรรมชาติย่อมมีความเกิดขึ้น มีความตั้งอยู่ มีความดับไปเป็นธรรมดา นี่ คือเฮาก็เข้าใจธรรมชาติ มันก็วางลงตั๊ว กรรมที่เขาไปเป็นประสบเหตุ เพศภัยพิบัติโดยโรค โดยความอดอยากแห้งแล้ง เพราะว่าเขากระทำเอง เฮาลึกเข้าไปเบิ่งว่าต้นเหตุแห่งกรรมของเขา เขาทำกรรมอันใดไว้ ก็เข้าไปรู้แล้วก็ อ๋อ ก็ต้องวางลง สัตว์โลกเป็นไปตามกรรม เขาก็ผ่านพ้อพุทธเจ้ามาหลายพระองค์เหมือนกัน แต่ว่าเขาบ่สามารถที่เปลี่ยนมิจฉา เป็นความเห็นผิดของเขาได้ เขาก็เลยต้องเป็นไปตามนั้น ไปเกิดร่วมกัน ทั้งที่แผ่นดินของเขาก็อุดมสมบูรณ์เด้ ทางเอธิโอเปีย เห็นบ่ ลุ่มน้ำอิหยังก็ ป่าใหญ่ๆ นั่นน่ะ อเมซอนบ่ น้ำอเมซอน บุ้ย อาหารอุดมสมบูรณ์คือหยัง แต่ว่าบ่มีปัญญา เพราะว่าหยัง ความเชื่อมีอิทธิพลกดทับความกล้าความสามารถ หรือความเห็นต่างๆ กดทับไว้ บ่ให้ไปพลิกปื้น บ่ให้ไปขุดดินเพื่อปลูกของ เห็นบ่นี่ ย้านแผ่นดินปิ้น นี่คือความเชื่อ พระเจ้าจะพิโรธ พระเจ้าสิดลบันดาลให้แผ่นดินถล่ม แผ่นดินปิ้น เข้าใจบ่นี่ นั่นแหล้ว ฮู้ เอาคนภาคอีสานไปจัก 10 คนนา มึงเรียบร้อยเบิดนั่นแหละ แถวนั้นกินเป็นเบิด ในแม่น้ำอเมซอนนั่นเนาะ ปลาก็มีแต่ตัวใหญ่ๆ แหม ปลาโต ปลาดุกก็เลย ตัวส่ำถังแดงน่ะ มึงเสร็จกู กินได้หลายมื้อ ปลาหยังมีแต่ตัวบักใหญ่ๆ เว้ย จั่งซั้นแหล้ว ถ้าว่าปิรันย่าน่ะเสร็จ เป็นปลาแดกเต็มแน่ เอาง่ายซ้ำแหม นั่นแหล้ว จุ่มขางัวลงมาก็ซิดขึ้นเบิ่ม จุ่มลงไปก็ซิดขึ้น จุ่มลงไปก็ซิดขึ้น ตั๊ว ยากหยังเนาะ เฮ็ดปลาแดก บาดนี้ กลั่นน้ำปลาขายพุ้น ยากหยัง นี่แหล้ว นั่นแหละคือกรรมของเขา ปิดบังความรู้ ปิดบังอิหยังต่างๆ เขาเคยมีความรู้ เขาเคยเป็นปุโรหิต เขาเคยเป็นอิหยังที่เกี่ยวกับในพุทธศาสนา แต่ว่าด้วยความอิจฉา ด้วยความรู้ ด้วยความบ่รู้ของเขาเอง ด้วยความหลายอย่างแหละ สิเว้าเรื่องจั่งซี้ มันเยอะโพด เขาก็เลยต้องถูกจำแนกแจกออกไป บางพวกก็ไปอยู่ในทะเลทรายแห้งแล้ง แห้งแล้ง ถ้าน้ำท่วมก็ท่วมคักๆ ถ้าพายุก็พายุคักๆ แม่นบ่ แต่ว่าใน ณ สถานที่ใดประเทศที่ใด ปฏิรูปเทสวาโสจะ อยู่ในประเทศอันสมควร ย่อมเป็นมงคลอันสูงสุด ปฏิรูปเทสวาโสจะ ปุพเพจกตปุญญตานิ เอตัมมังคลมุตตมัง บุคคลผู้มีธรรมเด้ จั่งสิเข้าไปอยู่สู่ประเทศอันสมควร ที่เป็นที่ประดิษฐานของผู้ทรงศีลทรงธรรม ได้กระทำกรรมร่วมกัน โดยมีความสมรู้ร่วมคิดร่วมกัน ในการสร้างกุศลกรรม จึงได้เข้ามาร่วมกันนี่เอง ก็มาอยู่นี่ และประเทศไทยเฮานี่แหละ มีพระอริยะเจ้าหลาย จักว่าล่ะ พระอรหันต์ พระอนาคา พระโสดา สกิทาคา มีอยู่ในนี่แหละ อยู่ในประเทศของเฮาเอง นั่นแหละจั่งว่าฤทธิ์แห่งอริยะ บ่มีเสื่อมก็แล้วกัน เข้าใจบ่ล่ะ ฤทธิ์อริยะนะ หรือบุคคลผู้ทรงฌานจั่งซี้ เขาเจ้าก็สามารถปกป้องได้ ก็เพราะใช้บุญกุศลตัวเอง ใช้สิ่งเหล่านี้แหละ ภัยพิบัติมันจั่งบ่เกิดแบบรุนแรงแบบขนาดนั้น ถ้าว่าสงครามก็บ่ได้หนักคือเขาเจ้า เห็นบ่ เบิ่งสงครามจากหยังฮามาสเนี่ย ประเทศทางซาอุ แต่ละอัน แต่ละอัน แต่ละประเทศ เห็นบ่ แต่ละ มันเป็นยุคๆ ช่วงๆ อยู่ดอก คือเขาซัดดัมแม่นบ่ หมุนเบิดบ้านเบิดเมือง จนเท่าเดี๋ยวนี้ก็ยังหาความเจริญบ่ทันได้ หมุนเบิดนะ ประเทศซาอุดอก ประเทศเยรูซาเล็ม ประเทศเลบานอนหมู่นี้ หมุนเบิด บัดนี้เบิ่งรัสเซียกับยูเครนบัดนี้ นี่จั่งซี้แล้ว แล้วก็อิหยังอีกล่ะ หลายโพดเนาะ อิหยังเนี่ย ประเทศอิหยังฟูฟูฟีกานามาอิหยัง เยอะแยะ มีแต่ความอดอยากแห้งแล้ง มีแต่สงครามตันตลอดเลย เห็นบ่นั่น หยังละ คือคนดำๆ นั่นน่ะ สู้กันเป็นเท่าใด 20 ปี 30 ปี จนถึง 80 ปีแล้ว นั่นแหละ จั่งซั้นแหละ พวกโจรสลัดอิหยังอยู่ ประเทศหยังล่ะ โจรสลัดหลายๆ ดังๆ แล้วจั่งซั้นแล้ว นั่นแหละบาปกรรม ไล่พระสงฆ์องค์เจ้า ทำลายผู้ทรงศีล ไล่พระปัจเจก หรือข่มขู่ข่มเหงทำลาย หลายๆ อย่างเกี่ยวกับพวกทรงศีลทรงธรรม ที่เขาทำลายนะ จึงบอกว่าพวกเฮานั่นนะ เรียกว่าเป็นผู้ทำบุญไว้ในกาลก่อนไว้ดีแล้ว ปุพเพ จะ กตปุญญตา เมื่อทำบุญไว้ในกาลก่อนได้แล้ว อัตตสัมมาปณิธิจะ ตั้งตนไว้โดยธรรม ตามความเป็นจริง ตั้งตนไว้โดยธรรม คือใช้ชีวิตโดยชอบธรรม ตามธรรม ปุพเพ ปฏิรูปเทสวาโสจะ บัดนี้ จึงมาเกิดในประเทศอันสมควร เพราะการกระทำโดยกรรมของตัวเอง คือธรรมะนี่แหละ นำพวกเฮามาเป็นแบบนี้ จักบ่ เอา หลายๆ หม่องเขาน้ำท่วม เฮาบ่ท่วม เนาะ นี่แหละ หลายๆ หม่องบางทีก็อดอยาก เฮาบ่อดอยาก นั่นแหละ ทรัพยากรในประเทศของเฮานี่ ครบเบิดทุกแนว มีแต่แนวแซ่บๆ เนาะ จะไปเงิดหลาย ภาษาหมากแอปเปิ้ล จางจุยโรยอยู่ สู้หมากละมุดเฮาก็บ่ได้เนาะ บ่ได้ซ่อยเพราะหมากละมุดเด้ เห็นบ่ซั่น โอ้ย หมากเงี่ยงปลาดุกนี่ทั้งแซ่บตั๊ว หมากเงี่ยงปลาดุก หมากก้นครกพวกนี้ เอาแม่ ไปเงิดหมากแอปเปิ้ล เฮ้ย จุยโรยอยู่ บ่แซ่บจักเม็ดเนาะ ไปหาอันนิยมนิเยี่ยมหยังภาษาของพอส่ำนั้น หมากละมุดมันกินกับข้าวก็ได้ตั๊ว ซั่นแล้ว ครบเบิดทุกอย่างเลยอาหารของพวกเฮานี่ เอา หมากทุเรียนก็มีในประเทศไทยเฮานี่แหละ ประเทศอื่นมีส่ำใดเดี๋ยวนี้ บ่ค่อยมีเด้นั่น หมากหนามๆ นั่นแหล้ว แล้วก็หมากเขียบใหญ่เดี๋ยวนี้มันพุ้น มันไปเจริญอยู่ประเทศจีน อีบูดมันบ่เห็นส่ำหมากมี่นี่ ไปหามาเด้อ ไปฟันถิ่มของกูอีห่านี่ก็เลย กูคือคิดต่ออยู่ กูเลยได้ไปซื้อต้นละ 100 เอาโลด บักปอไปซื้อมาต้นละ 100 พุ้น โอ้ย ก็มาใส่ปุ๋ยใส่ฝุ่นใหญ่ๆ นี่ ส่ำหมากมี่ใหญ่พุ้นเด้ โห เฮ็ดจั่งใดกูสิได้ มันอยู่ประเทศจีนพุ้น นั่นแหละ หมากเขียบใหญ่ เขาเรียกหมากน้อยหน่าหนาม เนี่ย เขาก็บ่ได้เอิ้นว่าทุเรียนน้ำดอก หมากเขียบอันโอโอดอกอันนั้น แต่ว่ามันมีสรรพคุณหลายอย่าง อย่างว่า นั่นแหละ มีตั้งหลายอย่าง กล้วยในกล้วยนวลจั่งซี้ ประเทศอื่นมีคือเฮาบ่เดี๋ยวนี้เนาะ หมากต้องแหล่งมันนี่เขามีอยู่บ่วะ หมากข้าวสารมัน หมากดักดำหมู่นั้น พวกนี้มีเด้ ของเฮามีเบิดครบทุกชนิดเด้ นั่นแหล้ว จั่งซั้นแหล้ว จั่งว่ามันสมบูรณ์คักแล้วในประเทศไทย เพราะด้วยธรรม กษัตริย์เฮาก็ทรงธรรมเอา แม่นบ่ซั่น เจ้าฟ้าพระมหากษัตริย์เฮาสร้างแผ่นดินนี่สร้างมาโดยธรรมเด้ ถ้าบ่มีธรรมะเป็นศูนย์รวมจิตใจ เพื่อให้เกิดความร่วมมือต่อสู้รักษาไว้ พระเจ้าตากประกาศในการกู้ชาติว่า ชีวิตนี้สละชีวิตนี้ แผ่นดินนี้สร้างไว้เป็นพุทธบูชาเด้ ได้บ่ล่ะ แล้ว เอา สมาทาน